আসসালামু আলাইকুম ভাই বইন অকল, আপনারা দেখতা পাররা একজন ভাই ইসলামের মসজিদো দেখউক্কা কত কষ্ট করি নামাজটা পড়রা। তাইন পাওটারে সুজা করতা পাররা না, এর বাদেও দেখউক্কা সেজদা দেরা আমার আল্লাহরে। ভাই বইন অকল, আমরা আসলে বুঝি না একটা সেজদার কতখান মূল্য। আমরা আফসোস করমু অউ দিন, যেই দিন আমি চাইমু সেজদা দিতাম, কিন্তু পারতাম না, ইটা অইলো গি কিয়ামতর দিন। ভাই বইন অকল, প্লিজ, এই কিয়ামতর দিন আল্লাহর দরবারো যাইবার আগে আউক্কা আমরা আল্লাহরে সেজদা দেই। বাদে এমন এক সময় আইবো, আমরা চাইমু গর্দনারে লামাইয়া সেজদা করতাম, তখন আর সুযোগ অইতো নায়। এখন আপনার আমার সুযোগ আছে, তো আউক্কা প্লিজ আমরা আল্লাহরে সেজদা করি। এই বয়স্ক মুরব্বী ভাই যদি তাইন সেজদা দিতা পারইন আল্লাহরে, তান পাওর অবস্থা এত খারাপ, পাওরে তাইন মানে বেঁকা করতা পাররা না, এর বাদেও তাইন সেজদা দেরা। আপনার আমি তো পাও দিয়া অনেক ফুটবল খেলাত যাই, ক্রিকেট খেলাত যাই, অনেক কিছু করি, এই পাও দিয়া অনেক কাম করি, আটা-রুটা করি। কেনে আমরা আইয়া মসজিদো আল্লাহরে আইয়া সেজদাটা দেই না? ভাই, প্লিজ, প্লিজ, এই ভাইয়ে যদি সেজদা দিতা পারইন আমার আল্লাহরে, আপনে আমি পারমু, অবশ্যই পারমু। নিয়ামত থাকতে নিয়ামতর শুকরিয়া আদায় করউক্কা। এমন এক সময় আইবো, আপনে চাইবা করতা কিন্তু পারতা নায়, আফসোস করবা তখন, বলে, "ইয়া আল্লাহ, আফসোস।" তখন আপনার শরীল ধরি লইবো, তখন আপনার শরীলো বেদনা আরম্ভ অই দিবো, শরীলো বেমার আইয়া দেখা দিবো। এই বেমার দেখা দিবার আগেই আউক্কা আমরা আল্লাহরে গিয়া সেজদা করি, আল্লাহর গেছে চাই, প্লিজ, আমরা আল্লাহর গেছে চাই, আউক্কা আল্লাহর গেছে চাই। দোয়া করি আল্লাহ এই ভাই সহ আরও যত মানুষর বেমার আছে, আল্লাহ সুস্থতা দান করতা, আর তারারে যাতে সুস্থভাবে মসজিদো আইয়া জামাতের সহিত নামাজ পড়ার তৌফিক দান করতা। আমিন। মনো রাখবা একটা কথা, নামাজকে বলো না কাজ আছে, কাজকে বলো আমার নামাজ আগে। আগে নামাজ, বাদে অন্য কিছু। এখন মউত অইগেলে আপনার কিন্তু আর নামাজ পড়তে পারবা না। কাজ কিন্তু আপনে দুনিয়াত থাকি না থাকলেও অন্যজনে আপনার কাজ করতে পারবে, কিন্তু নামাজ আপনে না পড়লে আপনার নামাজ আর কেউ পড়তে পারবে না, আপনারটা আপনেই করতে হবে। So please, please, ভাই বইন অকল, নামাজরে মিস করবা না, নামাজরে মিস করবা না। আলহামদুলিল্লাহ, আল্লাহ সুবহানাহু ওয়া তাআলার কাছে আমি কোটি কোটি শুকরিয়া আদায় করি যে আল্লাহর ঘরে মসজিদে এসে আমি নামাজ পড়তে পারতাছি, সেজদা দিতে পারতাছি। আল্লাহর কাছে শুকরিয়া আদায় করি। আমি অনেক দূর থেকে কষ্ট করিয়া নামাজ পড়তে আসি সেজদা দেওয়ার জন্য। ইচ্ছা করলে অনেকে মসজিদে আইসা চেয়ারে বসে নামাজ পড়তে পারে। আমি আল্লাহর কাছে, আল্লাহকে রাজি খুশি করার জন্য আমি সেজদা দিয়ে আল্লাহর নামাজ পড়ার চেষ্টা করি। আল্লাহ সুবহানাহু ওয়া তাআলা আমার নামাজকে কবুল করুক। আচ্ছা, আপনে তো চাইলে ঘরো বইয়া পড়তা পারইন, কিন্তু আপনে মসজিদে জমাতে আইন, কেনে আইন? হাদিস আছে, আল্লাহ সুবহানাহু ওয়া তাআলা বলছে যে ঘরে বসে নামাজ পড়লে এক নেকি, আর মসজিদে যেয়ে নামাজ পড়লে 27 নেকি। তো আমি কষ্ট করি 27 নেকির আশায় আমি মসজিদে নামাজ পড়তে আসি। জি। অনেক মানুষে দেখতেছে, অনেকের পাও ভালো আছে, এর বাদে মসজিদে নামাজ পড়তেছে না, তাদের উদ্দেশ্যে আপনি কি বলবেন? আমি তাদের উদ্দেশ্যে বলবো, আল্লাহ সুবহানাহু ওয়া তাআলা বলছে যে ঘরে নামাজ না পড়িয়া মসজিদে আসা, কষ্ট করে আসা, মসজিদে আসা নামাজ পড়া অনেক সওয়াব। আমি সবাইকে বলবো যে কষ্ট করে মসজিদে এসে নামাজ পড়ার জন্য। আপনার এই পায়ের সমস্যাটা কতদিন ধরে? আমার এই পায়ের সমস্যা প্রায় 45 বছর। 45 বছর ধরে? জি। তো 45 বছর ধরে এইভাবে কষ্ট করে নামাজ পড়তেছেন? জি, আমি এইভাবে কষ্ট করে নামাজ পড়ি। তার বাদে আপনি সেজদা দিতেছেন, নামাজ পড়তেছেন, জি, চেয়ারে বইয়া পেশ করেন? না, আমি যতক্ষণ পর্যন্ত পারি যে আমি সেজদা মাটিতে বসে দিব, আমি চেষ্টা করি। আমি কখনো চেয়ারে বসার চেষ্টা করি না। যখন আমি পারবো না তখন, যতক্ষণ পর্যন্ত আমি পারবো তখন আমি চেষ্টা করবো। জাযাকাল্লাহ খাইরান ভাই, আল্লাহ কবুল করুন। দোয়া করবো আমাদের জন্য। জি, আমার জন্য দোয়া করবেন যে আল্লাহ যে যতদিন দুনিয়াতে আমাকে বাঁচায় রাখে, যে আমি মসজিদে এসে পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক আল্লাহ দেন। আমিন। দোয়া করবেন। দেখউক্কা, আমি কিন্তু এই ভাইরে দীর্ঘদিন ধরি আমি দেখি ইসলামের মসজিদো আইন। আর দেখউক্কা, এখনো কিন্তু আজানের অনেক সময় বাকি। সুবহানাল্লাহ। এর বাদেও ভাইটা আগে আগে আটি আটি আইছইন, অনেক কষ্ট করি আইছইন। কত দূর থাকি আপনে আইছইন আটি আটি? ডনেগন হাউস, মানে কত সময় লাগছে? 16-17 মিনিট লাগে। 16-17 মিনিট লাগে, সুবহানাল্লাহ। এই পাওরে লইয়া হাঁটি হাঁটি নামাজো আইছইন, কেনে? সওয়াব পাইবার উদ্দেশ্যে, আল্লাহর হুকুম মানার লাগি। এই ভাই যদি আজানর আধা ঘন্টা আগে মসজিদো আইতা পারইন, আপনে আমি কেনে আজান হুনলে আইতাম পারি না? প্লিজ, আজান আপনার কানো গেলে মসজিদ থাকি দূরে রইবা না, মসজিদো আইবা, নামাজটা পড়বা। মসজিদো আইতা পারইন না, যেনো থাকইন, নামাজ পড়বা, ভাইর লাগি দোয়া করবা। জাযাকাল্লাহ খাইরান, আপনে আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। জাযাকাল্লাহ খাইরান। যদি আপনারার এই ভিডিওটা ভালো লাগে, শেয়ার করি অন্যজনরে দেখার সুযোগ করি দিবা, যাতে আপনারা আমার শেয়ারর কারণে যদি একজন ব্যক্তিও দেখে আমল করে, আমরা সওয়াব পাইমু ইনশাআল্লাহ। আসসালামু আলাইকুম।